이 사랑도 한순간의 물거품이지. 흩어지는 모래알처럼 부서진 상치는 그리움만큼 애완한 모든 사람아, 밤하늘에 저들린 내 마음 알까, 지집에 맺은 샌돈 내 마음 알까. 사랑아 눈물 봐. 시작하도록 하겠습니다. 제가 하나, 둘, 셋 하겠습니다. 자, 하나, 둘, 셋. 인생은 그런 거잖아. 믿어왔던 그 정도 그 사랑도 한순간의 물거품이지. 흩어지는 모래알처럼 부서진 내 사랑은 뼛속 깊이 상치는 그리움만큼 애완한 모든 사랑아, 지집에 맺은 샌돈 내 마음 알까. 사랑아 눈물 봐. 밤하늘에 저들린 내 마음 알까. 지집에 맺은 샌돈 내 마음 알까. 여러분 봐. 사랑아. 고맙습니다. 감사합니다. 감사합니다. 고맙습니다. 오늘 영동 포도축제에 이렇게 초대해 주셔서 대단히 감사드립니다. 인사드리겠습니다. 진혜성입니다. 이렇게 꽃도 주시고 박수도 주시고 소리도 막 이렇게 질러 주셔가지고 기분 너무 좋습니다. 오늘 포도축제를 해가지고 제가 옷을 이렇게 입고 왔는데 예뻐요? 저는 조금 낯설었습니다. 그래도 조금 특별한 옷으로 입고 와야 좋아해 주실 것 같아가지고 포도처럼 상큼하고 달콤하게 입고 왔습니다. 그리고 우리 또 의장님도 계시고 권수님도 계시고 관계자분들 많이 계신데 우리 정영철 권수님 정말 초대해 주셔서 감사드립니다. 제가 사실 솔직히 말씀드릴게요. 우리끼리만 알면 될 것 같아서 제가 이때까지 많은 축제를 갔는데 우리 정영철 권수님이 인물이 제일 좋으신 것 같습니다. 딴 데 가가지고 제가 그래 말했다고 하면 안 됩니다. 아무튼 오늘 이렇게 꽃도 준비해 주셨는데 감사드리고, 노래할 때는 이제 제가 꽃을 갖다가 좀 놔두고 폼 좀 잡으면서 하겠습니다. 오늘 좀 어려 보이려고 앞머리도 좀 내렸어요. 자꾸
자꾸 잘생겼다 잘생겼다 이렇게 해주시니까 부끄러워서 노래 한 곡 더 해야 될 것 같습니다. 다음 곡 모란동백 전해드리겠습니다. 제 모니터에 리벌브 좀 넣어주시면 고맙겠습니다. 먼 산에 먹긴 상냥한 얼굴 몰아나가신 꿈속에 찾아오네. 세상은 바람 불고 고달 따라 나오는 나를 잊지 말아요. 동백은 벌써 지고 없는데 들녘에 눈이 내리면 상냥한 얼굴 동백 아가씨 꿈속에 웃고 있네. 세상은 바람 불고 덧없어라 나오는 바람에 나를 잊지 말아요. 감사합니다. 아, 이런 것은 진짜 잘 안 입어가지고 어색합니다. 포도 같아요. 우리 뒤에 계신 분들 안녕하세요. 저는 진혜성이라는 사람입니다. 오늘 처음 보신 분들도 많으시겠지만은 시간 되시면은 제 노래도 좀 들어주시고 사진도 많이 찍고 가십시오. 그 다음 노래 하기 전에 저 죄송하지만 물 한 잔만 좀 부탁드리겠습니다. 네. 예? 포도 많이 샀습니까? 포도가 몸에 굉장히 좋거든요. 그리고 영동에 또
와인도 유명하고 포도도 유명하고 제가 와인을 굉장히 좋아하는데 그러니까 와인이 몸에 좋은 거 알죠 여러분? 그 폴리페놀 성분이 많이 들어가 있고 LDL 콜레스테롤 안 좋은 기름 HDL 좋은 그 콜레스테롤 수치 이거를 올려주고 낮춰주고 하는 게 와인이고 포도입니다 여러분. 포도를 많이 잡수셔야 건강에 좋습니다. 제가 영동 온다고 해가지고 포도를 공부해야 되는데 건강에 공부를 더 하는 바람에 반의사 다 됐습니다. 오늘 오식님의 꼭 포도 한 송이씩 아니 한 박스씩 손에 쥐고 나가는 거 제가 체크하도록 하겠습니다. 아무튼 간에 고맙습니다. 이렇게 박수 주셔서. 그렇게 뭐 볼 건 없는데 이렇게 많이 와주셔가지고 저 보려고 온 거예요. 제가 그렇게 막 멋있고 이런 거는 아닌 것 같은데. 좋아해 주시니까 고맙습니다. 그럼 노래 한 곡 더 하겠습니다. 다음 곡 공 부탁드리겠습니다. 살다 보면 알게 돼 일러주지 않아도 나나나나 모두 다 어리석다는 것이 살다 보면 알게 돼 알면 웃음이 나지 우리 모두 얼마나 바보처럼 사는지 당신 왔다 가는 인생 잠시 머물다 갈 세상 백년 더 힘든 것을 천년을 살 것처럼 살다 보면 알게 버린 의미들 내가 가진 것들이 모두 부질없다는 것을 살다 보면 알고 싶지 않아도 나나나나 모두 다 미련하다는 것을 잠시 스쳐가는 청춘 훌쩍 나버리는 세월 백년 더 힘든 것을 천년을 살 것처럼 살다 보면 알게 돼 피운다는 의미들 내가 가진 것들이 모두 꿈이었다는 것을 모두 꿈이었다는 것을
그만큼은 진해성이란 말보다 영동포도 좀 한번 해주십시오. 하나 둘 셋 넷. 군수님 저 잘했죠? 네. 아 여러분 좋아하시는 거 보니까 기분 너무 좋습니다. 오늘 주말인데도 불구하고 이렇게 많은 분들께서 함께 해주셔가지고 대단히 감사드리고 우리 영동 구민 여러분들 반갑습니다. 안녕하세요. 제가 오디션 프로그램에서 문자 투표를 좀 많이 받았는데 소문에 의하면은 영동 구민분들께서 문자를 크게 많이 보내주셨다고 하던데 다시 한번 감사 인사 올리겠습니다. 고맙습니다. 가수는 여러분이 만들어 주시는 겁니다. 항상 많이 찾아주시고 입소문 많이 내주셔야 가수가 더 노래도 열심히 하고 유명한 가수가 될 수 있다고 생각을 하거든요. 그래서 오늘 진해성이 보신 분들 집에 가시거든 진해성이 봤는데 잘생겼더라, 노래 잘하더라 한마디씩만 해주시면 저한테 큰 도움이 됩니다. 저한테 궁금한 거 있으세요? 궁금한 거 없으세요? 우리 왼쪽에 계신 분 궁금한 거 없으세요? 없어요? 그냥 노래 할까요 그냥? 알겠습니다. 그럼 노래 한 곡 더 할게요. 노래 한 곡 더 하고 그럼 다음 이야기 한번 나눠보도록 하겠습니다. 근데 제가 지금 바지가 좀 커요. 벨트를 했는데도 자꾸 흘러내리는데 중간중간 제가 이래 해도 이쁘게 봐주세요. 자 다음 곡 음악 주십시오. 자 이번에는 제 노래입니다. 인생 이야기 보내드리겠습니다. 나의 인생 모든 게 sultan하지 않았네. 바람처럼 달려오는 인생 누구나가 그렇지 마음대로 안 되는 게 우리들의 인생이라네. 그러면 어때 나무늘 아래서 술 한잔 흐리면 되는 거지. 우리는 지나온 세월 돌이켜보니까 구름 건너가고 석양이 지쳐 날아가는 저 세상 나도 홀홀 날고 싶다. 사랑하는 당신과 내 인생의 길을 함께 걷는 나는 그대가 나의 인생 모든 게 sultan하지 않았네. 바람처럼 달려온 인생 누구나가 그렇지 마음대로 안 되는 게 우리들의 인생이라네. 술 한잔 그리면 되는 거지. 우리는 지나온 세월 돌이켜보니까 구름 건너가는 석양이 지게쳐 날아가는 저 세상
제가 노래하는 가수인데 이상하게 교주가 된 느낌이 들어요. 아무튼 여러분 영동포도 꼭 기억해 주시고 맛있게 잡숴 주십시오. 포도가 익으려면 얼마나 비바람이 많이 맞고 그렇게 익었겠습니까 여러분, 그죠? 영동에 이 땅이 너무 좋아가지고 포도가 맛있대요. 진짜 땅이 너무 좋아요. 땅도 좋고 우리 국민 여러분들 인심도 좋고 우리 군수님 인물도 너무 좋으시고, 아니 제가 앞에 우리 의장님도 그렇고 다 인물 좋으신데 저도 저도 남자이기 때문에 남자를 봤을 때 보는 그 관점이 달라요, 여자하고. 근데 남자가 봐도 다 인물이 좋으신 분들이 많이 계셔가지고 제가 좀 부끄럽습니다. 그래서 우리 저 쳐다보실 때 이렇게 딱 보지 마시고 힐끔힐끔 이렇게 쳐다봐주세요. 너무 대놓고 보면은 부끄러워요. 그냥 이렇게 살짝 저도 사람입니다. 이 많은 분들께서 저만 보고 있는데 얼마나 신경 쓰이겠습니까? 땀은 안 나나, 화장은 안 지어지나, 어떤 뭐 표정은 어떻고. 이제 마지막 한 곡 남았습니다. 한 곡 남았는데 제가 예비곡으로 한 곡 더 넣어놨죠. 일단 마지막 한 곡 남았는데 가수분들 많이 왔다 가셨잖아요. 여기 영동포도축제에 가수분들 많이 왔다 가셨는데 노래는 몇 곡 했는지는 모르겠습니다만은 그 가수분들보다 더 많이 하고 가겠습니다. 일단 물 한 잔만 먹을게요. 예. 저도 제가 왜 이래 된지 모르겠습니다만은 저도 이 옷을 입으니까 저도 포도가 된 기분이라서 이번에는 여러분과 함께 호흡할 수 있는 노래 한 곡 전해드릴 건데요. 조금 전에 말씀드렸듯이 예비로 한 곡 더 넣어놨습니다. 일단은 이게 마지막 곡입니다. 그러면은 제가 하나 둘 셋 하겠습니다. 전방에 크게 함성 주시면은 음악이 나올 건데요. 함성 소리가 작다 싶으면 우리 음향 감독님께서 음악을 안 넣어 주실 겁니다. 자, 그러면 제가 하나 둘 셋 해보도록 하겠습니다. 하나 둘 셋. 작답니다. 자, 조금만 더 세게 갈게요. 진짜입니다. 하나 둘 셋. 살금 꽃이 필 때면 돌아온다는 내 사랑 순이는 돌아올지 모르고 서쪽하는 등새로 새어드는 바람에 덮어진 꽃냄새가 나를 울리네. 가야 해 나는 가야 해 신이 찾아가야 해. 자, 오른쪽 분들 가야 해 나는 가야 해 신이 찾아가야 해. 누가 이런 사랑을 있나요? 나는 18세 이름 순이. 자, 춤 한번 추겠습니다. 갑니다. 이 정도 함성하고 가야 됩니다. 함성!
오늘은 앵콜도 그렇고 진해성이도 그렇고 이 단어를 갖다가 영등포도로 통일하겠습니다. 하나, 둘, 셋, 넷. 제가 웬만해서는 노래하면서 춤을 안 추는데 힘드네. 이게 몸이 힘든 게 이 안에 그게 아파요. 안 추다가 추니까 포도를 많이 먹고 올라왔어야 되는데. 자, 오늘 어떻게 진해성이 마음에 드셨어요? 저도 오늘 여러분하고 이렇게 좋은 자리에서 호흡할 수 있어서 정말 재밌었고 영광이었습니다. 다시 한번 감사드리고 마지막 곡 여러분이 이게 앵콜 한국 대회라는 말씀 맞으시죠? 이게 저한테 주시는 여러분의 부탁이죠? 그럼 나도 여러분한테 부탁 하나 하랍니다. 괜찮겠습니까? 저는 뭐 별거 없어요. 저는 여러분 박수 소리하고 함성 소리면 됩니다. 마지막까지 잘 부탁드리겠습니다, 여러분. 자, 그러면 한 번 더 하겠습니다. 자, 진짜 마지막입니다. 아쉽다. 그러니까 이야기만 해도 되는데 노래 한 곡 돼야 되니까. 자, 아무튼 간에 영등포도 많이 드시고 건강하시고 많이 사랑해 주십시오. 오늘 감사했습니다. 고맙습니다. 마지막 곡 12줄 전해드리고 물러가도록 하겠습니다. 감사합니다. 자, 모델 보여줘요. 가슴을 뜯는 가연 소리 가연신 가연 소리 한 줄을 튕기면 이름이 생각나고 또 한 줄을 튕기면 술을 마시러 난다. 분기당기 같이 해주세요. 분기당기 사랑 내 사랑 가슴을 뜯는 가야금 소리 무곡한 달리는 소리 한 줄을 튕기면 이름이 생각나고 또 한 줄을 튕기면 술을 마시려 한다. 공기